ఇది కాకుండా ఇంకొక నెంబర్ ఏంటంటే అప్రాక్సిమేట్లీ 2,20,000 పీపుల్ డై ఆఫ్ ట్యూబర్క్లోసిస్ ఎవ్రీ ఇయర్ ఓకే. ఫ్రమ్ 2006 టు 2016. సో సో ఈ గణాంకాలు చూస్తే మనకు వ్యాధి ఇంకా ఇప్పటికీ కూడా ఉన్నది. కానీ మనకు ఇప్పుడు దానికి సంబంధించిన వ్యాధి నిర్ధారణ చేసే పరికరాలు కానీ లేకపోతే వ్యాధిని నయం చేసే డ్రగ్స్ కానీ మనకు చాలా ఉన్నాయి. ఇది ఇట్స్ ఎ క్యూరబుల్ డిసీజ్. ఇంపార్టెంట్ ఏంటంటే ఇట్స్ ఎ క్యూరబుల్ డిసీజ్. ఓకే. సో మనము కరెక్ట్ టైంకి మందులు వాడితే తప్పకుండా ఇది క్యూర్ చేయొచ్చు. అంటే ఒకప్పుడు టీబీ వచ్చిందంటే వాళ్ళని వేరుగా ఉంచడం, ప్లేట్లు కానివ్వండి, గ్లాసులు కానివ్వండి, అసలు వాళ్ళని ఒక సపరేట్గా చేసేవాళ్ళు. ఇప్పుడు అవసరం ఉందా అండి? ఇది ట్యూబర్క్లోసిస్ అనేది ఇన్ఫెక్షస్ డిసీజ్. ఇన్ఫెక్షస్ డిసీజ్ అంటే మనకు ఒకరి నుంచి ఒకరికి సోకుతుంది. ఎస్పెషల్లీ దగ్గు ద్వారా వస్తుంది. ఎందుకంటే ట్యూబర్క్లోసిస్ 90% ఆఫ్ ద టైమ్స్ ఇట్ ఇన్వాల్వ్స్ లంగ్స్. సో ఊపిరితిత్తులు ఇన్వాల్వ్ అవటం వల్ల ఆ క్రిములు ఊపిరితిత్తుల్లో ఉంటాయి. మనం దగ్గినప్పుడు ఒక మిస్ట్ లాగా ఫామ్ అవుతుంది. మనం దగ్గినప్పుడు తుంపర్లు ఫామ్ అవుతాయి. ఆ తుంపర్ల నుంచి ఇట్ విల్ స్ప్రెడ్ ఇన్ టు ద సరౌండింగ్ ఎన్వైరన్మెంట్. సో అది వేరే వాళ్ళు ఇన్హేల్ చేసినప్పుడు ఆ ఇన్ఫెక్షన్ వాళ్ళకు వస్తుంది అనమాట. సో ఇది మెయిన్ కామన్ మోడ్ ఆఫ్ ట్రాన్స్మిషన్ అంటే. సో దానివల్ల ఈ డిసీజ్ని మనము అరికట్టడానికి చాలా కృషి చేయాల్సి వస్తుంది. ఎందుకంటే మనకు దాని వ్యాధి యొక్క ఇది తెలుసుకోవాల్సి వస్తుంది. ప్లస్ అది ఎట్లా ప్రివెంట్ చేయాలి, ఈ ట్రాన్స్మిషన్ ఎట్లా ప్రివెంట్ చేయాలి. సో మన వాళ్ళు దీంట్లో ఈ ట్యూబర్క్లోసిస్లో ఇంకొక విషయం ఉన్నది. మనకు డిసీజ్ ఇన్ఫెక్షన్ అంటే బాడీలో ఎంటర్ అవ్వటం బ్యాసిల్లై దాని ఇన్ఫెక్షన్ అంటాం. సో ఈ ఇన్ఫెక్షన్కిను అది డిసీజ్గా కన్వర్ట్ అవ్వడానికి చాలా గ్యాప్ ఉంటుంది. అప్పుడే అవ్వాల్సిన అవసరం లేదు. అప్పుడే పేషెంట్ కనుక కొద్దిగా ఇమ్యూనిటీ తక్కువ ఉందనుకోండి, ఈవెన్ అదే ఫస్ట్ ఇన్ఫెక్షన్లోనే హీ మే గెట్ డిసీజ్. లేదు ఒకసారి బాగా అప్పుడు బాగానే హెల్తీగా ఉన్నప్పుడు అది చాలా ఏళ్ల తర్వాత కూడా బయటకు రావచ్చు. ఆల్మోస్ట్ 20 ఏళ్ళు 30 ఏళ్ళ తర్వాత చిన్నప్పుడు ఇన్ఫెక్ట్ అయినా కూడా పెద్దప్పుడు ఏదైనా డయాబెటీస్ కానీ ఏదైనా ఇమ్యూనో కాంప్రమైజ్ స్టేటస్ వచ్చినప్పుడు అది డిసీజ్ కింద బయటపడే ఛాన్సెస్ చాలా ఉంటాయి. సో అందుకనే దీన్ని కంట్రోల్ చేయడం కూడా కొద్దిగా అదే కష్టం అవుతుంది. వెంటనే కాకుండా ఒక్కోసారి డిలేడ్ డిసీజ్ రావచ్చు. ఓకే డాక్టర్ గారు, ఈ రోజుల్లో ఈ వ్యాధి సోకినట్లయితే దూరంగా ఉంచే అవసరం లేదు అని చెప్తున్నారు. మరి ఒక కుటుంబంలో వ్యక్తికి ఈ వ్యాధి సోకినట్లయితే మరి మిగతా వారికి ఈ వ్యాధి రాకుండా ఆ పేషెంట్ ఎటువంటి జాగ్రత్తలు తీసుకోవాలంటారు? అయితే ఈ వ్యాధి మనకు మొదట్లో